देश हमने तो 2001 नगा दीक्षा पेसिता अदेलासी तोत्ता मरुंगताड पूर्ण करीताड तोत्ता नेकिने मरुंगताड आणि पूर्ण करीताड ते तोत्ता नेकिने तनन लासिने ఈ దీక్ష పెసిత కాబట్టి మీరు ఇక్కడికి ఆవేశంనగా మాకు అగ్గబారి సొంత సియు ఈగబారి సొంత సియు నిమకనే నిమటి దీక్ష వాటాడు ముందు మహిళ మేము జంగో లింగో పెర్సా పెందున్ పరుడే నిమటు రోజీ మీకు బదలైతే మీకు మీరు బాధ్యత దీక్ష వాడితే మీకు నాకు ఖరీదాर मध्य नौकरी पाहले मध्य के लीडर आए वाले मध्य के वाटे पड़ा वाले मध्य के नवटी मून पेनकुन करो उन्दी महीना में निमटो ऊर बानूरा हिंदू धर्म मध्य ओम नमो शिवाय इंजर आचरण की इंतहानो मेरा तो ये मून पेनकुन निमटो उन्दी महीना में निमट आचरण के पाये माये के नाक पोस के మీరు భారీ కాం ఖడే మాయో అది నంతాన జవాబ్ అంతన్ బట్ ఆగ్గ భారీ సొంద సీమకి యజ్ఞ భారీ సొంద సీమకి నవల ఆయో నేను మీరు దీక్ష భారీ వాతే నేను దీక్ష మీరు భారీ వాతే టికే మాకు బతల్తే మా చొప్పట్ ఆయా నా పలనా దాది ఇతకాం ఆయా మా బతకాం ఆరేంజర్ వాడితే ते మీరు బతకాం ఆయకి నాక్ పోస్కు నన్ను అంతన్ మహగ తప్పు మతకే పావే మాయో నేను బస్కైతే దీక్ష పెస్తా అస్కడం మన దీక్ష వాడసే మంత బావ సమదే కాం కాసే మంత आगे सोने की सोने का आयो और दीक्षा वार्ते के करालेते के वेलियन लासी दीक्षा वाटो देवस्थान नगर सोन्नान लासी दीक्षा वाटो लायो रोन వచ్చి भक्ति की वाले माव दीक्षा बारी परिस्थिति के मर भक्त मठम न गाई चलते बावटा गाई चलते रोता गाई उच्च को मरडी मून पेंतना मरटो बार हमेशा तेते के जय जंगु जय लिंगु जय करसा पेन उत्ते के जय जंगु जय लिंगु जय करसा पेन इंदन लासिने ಈ दीक्षा पेसिता अदन लासी मरडी पेंदक सोते के सदा पेंदक सोते पाय मानता इन पेंदक सोते पाय मानता के पाय माजो मरते 30 कोटी पेन्ना पूजा की सर्वाता भारी मावा जाति पे जरता మా జాతి భారీ పెంచర్తా నేను అద్దొడ్డగురు జాతి మావా నేను భారీ పెంచర్తా మరి సముద్ర విచారకి అవసరం అంతా మరి టీ వేల సొతికే మావ జాతిగా వదొంది దీక్ష పెస్తేకి తాను కామెడీకి ఇంతే అది నేను సేవలాలు తెడితే నమ్మడ ఊరుకొని ఊరు భారీ కామెడీకి నేను అయ్యప్పటి ఎడితే ఊరు జాతితో ఊరుకొని భారీ కామెడీకి మా ఊరు మాకు కామెడీకి ఇంతే ఇప్పుడు దీక్ష వాడుతారు అందే शांति ते मंदना మీకు काम वाहन मत जल्दी वासे आटा काम का सेले इंजकुनो मैं नाक पोस्ट महागा तप मत के पायो मायो भारत के नन 2000 तंते नेड वेरी 2000 तंते नेड वेरी नन दीक्षा वाडतो निन्नंटी नाकुनो अपोजिट और करोड़पति सेठ ने पूछतो और सरपंच ने पूछतो और बचलाई को ता तो सिकुनो नन वे रघुनाथ हरि की कल्याण में पुस्तक नन रुपया तो स्वागने 264 नन लेडे मैतो नन ग्रुप नागे वाडतनंट నాకు ఈతా కాం కాసే మంత నేను 3-4 జోగా నాతో సర్పంచ్ ఖాళీ జంగుగాయన భక్తితే అని మీకు భారీ పాయ మాయ నేను అచ్చో పూజాకి తీసామంతే మా జాతి భారీ పజర్తా పాయ మాయనకి మంజే ఇచ్చో బాగా పజ సొడితా అచ్చోటగురు జాతి నేను చంద్రపూర్ మావరాజ్ सीरपुरा मा सेडमुरा इन भारत देश नगन राज तागुस्तान जाति ने बाहर पे चलता पुना का मरड दीक्षा के शांति ते मंदन मर नाडिगे केसलापुर संदा वच्चे ओके मार महाराष्ट्र तुर मंतरते और गड़ी वाय परो एनिकुलूर जानते ओके बती शांति ते मंदना विचार येतना మీకు భవ్య బతాయి మతే నన్ మంతన్ కి మీరు భారత కర్కిందే మీకు బతా పాజే అదే లాస్ నాకు కూసుకొని వేహంతం భారతికి మాడితో భారీ జ్ఞానంతో మితికే నేను దీక్ష వాడిన వాడు లబడ వడకో నేను బచలై మామ కాం కాతా నేను బచలై మోడ చోకట ఆతో నేను బచలై మాగా ఇది ఆత అదే లాస్ట్ మోడు అచ్చో హిమ్మత్ కేసి మేము భారీ జ్ఞానంతో మితే కంపల్సరీ దీక్షతే మా జాతి బండికి సుద్రేమంత దీక్షతే మావ జాతి బస్కెడ్కి సుద్రేమంత కాబట్టి మీరటు బోనంగా కేంచి और वायासी मिते नारवा जायवलसिले అవసరంసిले మీక మంతపేన్ నిబెటు ఉరుగటల్కే పవిత్రంగా మంతే ముంద మహిన ఆతే నిబెటు ఉరుగటల్కే పవిత్రంగా మంతే కాబట్టి మీకు పేన్ పాయమంత నేను బోరైతే అచర్బారి నేను బోరైతే అందలో గతగుత ఆశీర్వాదకే మరడగోను మెచ్చం తటారు ఊరికి వాంతరో నాకే పంపిన తడానే పేన్గిరే బోరైతే చొపడ మనంతో ఓనే పావిమంత ఇది పక్క ఓడికిరా నేను బోరైతే చొపడ మనంతో ఓనే కేస్ కాయో ఆడమడు తాకమని కేస్ కాంతికే और पेसी निहलागा ते काम धंधा दौड़ी किया ना रखें ते पिया ना कोतान से ना ये कितना मना ते लासा तो हाने
धर्मंग बोर होते ताकंतो चोकोट बोर होते ताकंतो और कंपल्सरी चोकोट अंतो अदन लासे ಈಗ ಭಾರತಕ್ಕೆ ಬೆಲೆ ವಿಹಾನ ಇಲ್ವಲ್ಗಿರ್ ಮಂತವತಿ ಕೇಂದ್ರ ತಯಾರಿಸಲು కాబట్టి మామ బస్కెడ్గిరి జంగుబాయి ఛానల్ జరిగిన పాతకి మామ వడతం పోస్ట్ మీకు వాంత ఇప్పుడు వాయక్ సొతెగిరే మేము రోనే ಮೊಬೈಲ್ ತಗ ಜಂಗುಬಾಯಿ ಚಾನಲ್ ಇಂಜರ್ ಪಾತಿ ಮಾಡಿ ಬತಾ ಮಾಡಕ ಪೂರ మీకు ವಾಂತ ಅದು ನಮನತೆ ಮಿರಡ ಮಂದನ అని జంగుబాయి గిడ ಮಿರಡ ಫಾಯ್ದಾ ಏತನೆ ನಿಕನು నాకు సీత అవకాశం ఉన్నన రెండు వచ్చిన వ్యక్తి సందర్భం జై జంగు జై లింగు జై పెర్సపేర్ ఇంకా మావరు సర్వీస్ కాబట్టి